హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రాజాస్ కిచెన్. ఈరోజు మనం నేర్చుకోబోతున్నాం మా గుంటూరు స్టైల్లో సూపర్ టేస్టీ కోడి పులావ్. ఆ రెసిపీ చూసే ముందు మీరు కనుక నా ఛానల్ ఫస్ట్ టైం చూసినట్లయితే నా ఛానల్ సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేస్తే నేను ఎప్పుడు వీడియో చేసినా మీకు లేటెస్ట్ నోటిఫికేషన్ వస్తుంది. దానికి కావాల్సిన ఇంగ్రీడియంట్స్ చికెన్, రైస్, ఉప్పు, కారం, గరం మసాలా ఇవన్నీ కూడా నేను డిస్క్రిప్షన్లో క్లియర్గా ఇచ్చాను. అక్కడ మీరు చూడండి, నోట్ చేసుకోండి, ట్రై చేయండి. ఇప్పుడు నేను ప్యాన్లోకి 3 టేబుల్ స్పూన్స్ ఆయిల్ తీసుకుంటున్నాను, లేదంటే మీకు కావాల్సినంత ఆయిల్ మీరు తీసుకోవచ్చు. ఆ తర్వాత దాంట్లోకి నేనైతే పొడవుగా కట్ చేసిన ఆనియన్స్ తీసుకున్నాను. మీకు నచ్చితే సన్నగా కట్ చేసైనా యాడ్ చేసుకోవచ్చు. ఆనియన్స్ అలానే పచ్చిమిర్చి యాడ్ చేసి వాటిని కొంచెం ఫ్రై చేయాలి. కొంచెం ఉప్పు అనేది యాడ్ చేసినట్లయితే ఆనియన్స్ కొంచెం త్వరగా ఫ్రై అవుతాయి ఫ్రెండ్స్. కాబట్టి నేను ఒక చిటికెడు ఉప్పు అనేది యాడ్ చేస్తున్నాను. చిటికెడు గుర్తుంచుకోండి, చెంచాడు కాదు. ఒక పించ్ సాల్ట్ యాడ్ చేస్తే ఆనియన్స్ వరకు ఫ్రై అవుతాయి. ఎందుకంటే మనం ఆల్రెడీ చికెన్ ఉడికించేటప్పుడు ఉప్పు వేసి ఉడికించాం కాబట్టి ఇక్కడ ఉప్పు ఎక్కువైతే కర్రీ అంతా కూడా ఉప్పు ఎక్కువ అయ్యే ఛాన్సెస్ ఎక్కువ ఉన్నాయి. తర్వాత దాంట్లోకి కొంచెం కరివేపాకు, కొంచెం కొత్తిమీర, కొంచెం అంటే ఒక రెబ్బ కొత్తిమీర, ఒక రెబ్బ పుదీనా. ఎందుకంటే మనం నెక్స్ట్ లాస్ట్లో కూడా పుదీనా కొత్తిమీర యాడ్ చేస్తాం. వేసుకొని కొంచెం ఫ్రై చేయాలి. పులావ్లో కరివేపాకు ఏంటి అనుకుంటున్నారా? ఇది ఆంధ్ర సైడ్ పులావ్ కదా, దీంట్లోకి మనం కరివేపాకు యాడ్ చేసుకుంటాం. ఆనియన్స్ కొంచెం ఫ్రై అయిన తర్వాత దాంట్లోకి మంచిగా పండిన టమాటోని సన్నగా తరిగి వేసుకోవాలి. టమాటో పైన మూత పెట్టినట్లయితే టమాటాలు త్వరగా మగ్గుతాయి. టమాటాలు మంచిగా మగ్గిన తర్వాత దాంట్లోకి అల్లం, వెల్లుల్లి అలానే కొంచెం కొబ్బరి వేసి మెత్తగా పేస్ట్ పట్టుకున్న పేస్ట్ని యాడ్ చేసుకోవాలి. కొబ్బరి వేసుకోవడం వల్ల పులావ్ టేస్ట్ అనేది చాలా బాగుంటుంది. ఈ అల్లం, వెల్లుల్లి, కొబ్బరి పేస్ట్ని మంచిగా వేయించుకోవాలి. పచ్చివాసన పోయి ఎర్రగా వేగితే టేస్ట్ అనేది సూపర్గా ఉంటుంది. మీరు ఎప్పుడు చికెన్ కర్రీ చేసినా అల్లం, వెల్లుల్లి, కొబ్బరితో చేసుకుంటే కర్రీ టేస్ట్ అనేది చాలా బాగుంటుంది. అట్లా కూడా ట్రై చేయండి. ఇప్పుడు దాంట్లోకి మనం ముందుగా ఉప్పు, పసుపు వేసి ఉడికించుకున్న చికెన్ యాడ్ చేసుకోవాలి. ఇక్కడ మనం ఎక్స్ట్రాగా వాటర్ని యాడ్ చేయకుండా చికెన్లో ఉంచి వచ్చే వాటర్తోనే చికెన్ మొత్తాన్ని కూడా బాయిల్ చేసుకున్నాం. ఈ విధంగా ఒక్కసారి కొంచెం లైట్గా కలపండి. ఎక్కువ కలిపినట్లయితే ఆల్రెడీ చికెన్ ఉడికింది కాబట్టి చికెన్ విరిగిపోయే ఛాన్సెస్ ఉన్నాయి. కొంచెం జెంటిల్గా ఆ విధంగా కలిపేసి 1 నిమిషం పాటు చికెన్ మొత్తాన్ని మసాలాతో ఫ్రై చేసుకోండి. చికెన్ కొంచెం ఫ్రై అయింది. ఇప్పుడు దాంట్లోకి మనం మసాలాస్ యాడ్ చేసుకుందాం. 3 చెంచాల కారం, అంటే 3 టీ స్పూన్స్ కారం తీసుకున్నాను. మీరు తీసుకునే కారపొడి లేదా కారం ఎక్కువ స్పైసీగా ఉంటే దాన్ని బట్టి మీరు అడ్జస్ట్ చేసుకోవచ్చు. ఆ తర్వాత 1 టీ స్పూన్ గరం మసాలా పౌడర్ని యాడ్ చేస్తున్నాను. ఆ తర్వాత రుచికి సరిపడా ఉప్పు. ఆల్రెడీ చికెన్లో ఉప్పు వేసి ఉడికించాం కాబట్టి ఇక్కడ కొంచెం చూసి అడ్జస్ట్ చేసుకోండి. మనం ఆనియన్స్ వేపించుకున్నప్పుడు కూడా దాంట్లో మనం ఉప్పు యాడ్ చేసాం. ఇప్పుడు 3 టేబుల్ స్పూన్ల పెరుగుని యాడ్ చేసుకోవాలి. ఈ పెరుగు అనేది ఫ్రెష్గా ఉంటే కర్రీ బాగుంటుంది. పుల్లటి పెరుగు ఈ కర్రీకి లేదా ఈ పులావ్కి పనికిరాదు. పెరుగు యాడ్ చేసి మొత్తాన్ని కూడా ఒక్కసారి కలుపుకొని ఆ పెరుగుతో చికెన్ మొత్తం కూడా 1 నిమిషం పాటు ఫ్రై చేసుకోవాలి. ఇదంతా కూడా మీడియం ఫ్లేమ్లో పెట్టి చేసుకోవాలి, లేదంటే మనం కొబ్బరి వేసాం కాబట్టి మసాలా అంతా కూడా అడుగంటిపోయే ఛాన్సెస్ ఎక్కువ ఉన్నాయి. ఎక్కువ కలపకుండా ఈ విధంగా సాటే చేసుకుంటూ ఈ విధంగా కదుపుకుంటూ మనం కర్రీ అంతా కూడా చేసుకోవాలి. ఒక నిమిషం పాటు ఫ్రై అయిన తర్వాత కొద్దిగా నీళ్లు, 2 నుంచి 3 టేబుల్ స్పూన్ల నీళ్ళు యాడ్ చేసుకొని జస్ట్ కొంచెం గ్రేవీ కోసం ఈ విధంగా చేస్తున్నాం. లేదు అంటే మనం డైరెక్ట్గా అట్లా కూడా యాడ్ చేసుకోవచ్చు. ఈ విధంగా కొంచెం నీళ్ళు యాడ్ చేసుకుంటే మనం రైస్లో వేసినప్పుడు ఈ గ్రేవీ అంతా కూడా రైస్కి పట్టుకొని రైస్కి మంచి చికెన్ ఫ్లేవర్ అనేది వచ్చి మంచిగా బాగుంటుంది. ఇప్పుడు దాంట్లోకి కొంచెం కొత్తిమీర, కొంచెం పుదీనాకు వేసి కలపకుండా
ఈ విధంగా జస్ట్ ఒక్కసారి ఈ విధంగా కదిపి పక్కన పెట్టేసుకోండి, గరిటె పెట్టి కలపకండి. ఇప్పుడు మనం రైస్ రెడీ చేసుకుందాం. దానికోసం నేను ఒక క్లే పాట్ తీసుకుంటున్నాను. దాంట్లోకి 1.5 టేబుల్ స్పూన్ల నెయ్యిని యాడ్ చేసుకున్నాను. 3 నుంచి 4 టేబుల్ స్పూన్ల నూనెను కూడా యాడ్ చేసుకున్నాను. మీకు ఇష్టం ఉన్నట్లయితే మొత్తాన్ని కూడా నెయ్యితోనే చేసుకోవచ్చు, టేస్ట్ అనేది ఇంకా బాగుంటుంది. నూనె లేదా నెయ్యి వేడి చేసుకోవాలి. మన క్లే పాట్ని హై ఫ్లేమ్లో పెట్టి ఎప్పుడు కూడా చేయకూడదు, మీడియం లేదా లో ఫ్లేమ్లో. ఆయిల్ కొంచెం వేడెక్కిన తర్వాత దాంట్లో హోల్ గరం మసాలా, బిర్యానీ ఆకు, లవంగాలు, యాలకులు, స్టార్ ఫ్లవర్, అనాస పువ్వు, మరాఠీ మొగ్గ ఇట్లా మొత్తం కూడా యాడ్ చేసుకోవాలి. మనకి హోల్ గరం మసాలా ప్యాకెట్స్ దొరుకుతాయి, డైరెక్ట్ ఆ ప్యాకెట్లు వాడు ఏమైతే ఇచ్చాడో వాటన్నిటిని కూడా యాడ్ చేసుకోండి. వాటిని యాడ్ చేసుకొని కొంచెం ఫ్రై చేసుకోవాలి. మనం కనుక ఈ పులావ్ని రైస్ కుక్కర్లో చేసుకుంటే ఇంకా బాగా వస్తుంది. అంటే మనం ఎక్కువసారి కలపం కాబట్టి రైస్ అనేది ఇంకా విరగకుండా చాలా బాగుంటుంది. కానీ క్లే పాట్లో చేసుకుంటే ఆ టేస్ట్ వేరు కదా. హోల్ గరం మసాలాలు ఎక్కువ ఫ్రై అవ్వాల్సిన అవసరం లేదు. మనం మంచిగా ఫ్రై అయిందని ఎలా తెలుస్తుంది అంటే అరోమా అనేది బయటికి రిలీజ్ అవుతుంది. వాటిలోంచి అరోమా రిలీజ్ అయ్యేంత వరకు మాత్రమే ఫ్రై చేయండి, లేదంటే ఎక్కువ మాడిపోయి చేదు అనేది వస్తుంది. వీటన్నిటిని కూడా విధంగా కలుపుతూ మంచిగా ఫ్రై చేసుకోవాలి. హోల్ గరం మసాలా మంచిగా ఫ్రై అయిన తర్వాత దాంట్లోకి మనం పొడవుగా కట్ చేసి పెట్టుకున్న ఆనియన్స్, అలానే గ్రీన్ చిల్లీస్ని యాడ్ చేసుకోవాలి. ఇక్కడ కూడా సేమ్ టెక్నిక్. ఆనియన్స్ ఫ్రై అవ్వాల్సింది ఏం చేయాలి, చిటికెడు ఉప్పు వేయాలి. చెంచాడు కాదు, చిటికెడు ఉప్పు వేస్తే ఆనియన్స్ మంచిగా ఫ్రై అవుతాయి. ఇది నాట్ ఓన్లీ ఫర్ పులావ్, మీరు ఏ కర్రీ చేసినా ఎప్పుడు ఏ చేసినా ఆనియన్స్ వేసిన వెంటనే చిటికెడు ఉప్పు వేయండి, ఆనియన్స్ త్వరగా ఫ్రై అవుతాయి. మళ్ళీ చిటికెడు ఉప్పు వేసాను, కలుపుకుందాం. నేను మట్టి కుండ వాడుతున్నాను కాబట్టి చెక్క గరిటె వాడుతున్నాను. మనం మట్టి కుండ వాడినప్పుడు ఎప్పుడైనా సరే చెక్క గరిటె వాడాలి. ఐరన్ గరిటె కానీ స్టీల్ గరిటె కానీ వాడితే అడుగు అనేది మనం ఎక్కువసార్లు కదుపుతూ ఉంటాం కాబట్టి అడుగు చిట్లిపోయే ఛాన్సెస్ ఎక్కువ ఉంటాయి. ఆ తర్వాత పండిన ఒక టమాటోని సన్నగా కట్ చేసుకోండి, లేదంటే రఫ్గా కట్ చేసుకున్న నో ఇష్యూస్. అంటే మనం కట్ చేసుకున్న దాన్ని బట్టి టమాటో మగ్గేదానికి టైం అనేది తీసుకుంటుంది. టమాటాలు మంచిగా మగ్గిపోయినాయి. ఇప్పుడు దాంట్లోకి అల్లం, వెల్లుల్లి, కొబ్బరి వేసుకొని పేస్ట్ వేసుకొని మంచిగా ఫ్రై చేసుకోవాలి. మసాలా పేస్ట్ అంతా మంచిగా ఫ్రై అయిపోయింది ఫ్రెండ్స్. ఇప్పుడు దాంట్లోకి కొత్తిమీర, అలానే పుదీనా సన్నగా కట్ చేసుకోండి. ఒక చిన్న కట్ట కొత్తిమీర, ఒక చిన్న కట్ట పుదీనాని తీసుకున్నాను. కొత్తిమీర పుదీనా యాడ్ చేసిన తర్వాత ఒకసారి కలిపి లిడ్తో క్లోజ్ చేసి కొత్తిమీర పుదీనా మంచిగా పచ్చి వాసన పోయేంత వరకు మగ్గించుకోవాలి. కొత్తిమీర పుదీనా మంచిగా మగ్గిపోయినాయి. ఇప్పుడు దాంట్లోకి ఎసరికి నీళ్లు పోసుకుందాం. ఇక్కడ నేను 2 గ్లాసుల బియ్యం తీసుకున్నాను. దానికోసం 3 గ్లాసుల నీళ్లు తీసుకుంటే 1కి 1.5 నీళ్లు తీసుకుంటున్నాను. బాస్మతి రైస్ తీసుకున్నాను ఫ్రెండ్స్. అవి ఒక హాఫ్ అన్ అవర్ ముందు నానబెట్టాయి కాబట్టి 1.5 నీళ్లు సరిపోతాయి. ఆ తర్వాత రుచికి సరిపడ ఉప్పుని తీసుకోండి. ఇక్కడ నేను 2 టీ స్పూన్లు ఉప్పు వేసాను. మీ రుచికి తగ్గట్టు మీరు అడ్జస్ట్ చేసుకోవచ్చు. ఉప్పు వేసి ఒక్కసారి కలపండి. తర్వాత 1 టీ స్పూన్ గరం మసాలా, ఇది ఆప్షనల్, మీకు నచ్చితే వేసుకోవచ్చు. నేను ఇంకొంచెం స్పైసీ కోసం 1 టీ స్పూన్ గరం మసాలా యాడ్ చేసుకుంటున్నాను. మనం ఆల్రెడీ హోల్ గరం మసాలా వేసాం, కావాలంటే వేసుకోవచ్చు, లేదంటే స్కిప్ చేయొచ్చు. వేసుకొని మూత పెట్టి మన నీళ్ళని మరిగించుకోవాలి. మూత పెట్టినట్లయితే వాటర్ అనేది త్వరగా బాయిల్ అవుతాయి. చూడండి, వాటర్ ఈ విధంగా మంచిగా తెరులుతూ బాయిల్ అవుతున్నప్పుడు మనం ముందుగా పెట్టుకున్న బాస్మతి రైస్ని వాటర్ తీసేసి యాడ్ చేసుకోవాలి. రైస్ మొత్తాన్ని యాడ్ చేసుకొని ఒకసారి కలుపుకోవాలి. మన ఈ పులావ్కి నార్మల్ సోనా మసూరి రైస్ కూడా వాడుకోవచ్చు, లేదా చిట్టి ముత్యాలు వాడుకోవచ్చు, ఇంకా బాగుంటుంది. నేను కొత్తగా బాస్మతి రైస్తో కూడా ఈసారి మీకు చూపించడం కోసం ట్రై చేస్తున్నాను.
ఇదిగోండి రైస్ ఈ విధంగా కుక్ అవ్వాలి. మీడియం ఫ్లేమ్లో పెట్టి రైస్ని ఈ విధంగా కుక్ అవుతున్నప్పుడు మనం ఇందాక రెడీ చేసుకున్నాం కదా చికెన్ గ్రేవీ, ఆ గ్రేవీని ఆ రైస్లో యాడ్ చేసుకోవాలి. అంటే ఎప్పుడు యాడ్ చేసుకోవాలంటే కొంచెం నీళ్ళు ఉంటాయి కదా, అన్నం మగ్గి కొంచెం నీళ్లు మగ్గుతూ నీళ్ళు ఉన్నప్పుడు ఈ చికెన్ యాడ్ చేసుకోవాలి. చూడండి రైస్ ఆ విధంగా ఉన్నప్పుడు చికెన్ యాడ్ చేసుకొని మొత్తాన్ని ఎక్కువ గట్టిగా కలిపితే రైస్ విరిగిపోతుంది. కాబట్టి కొంచెం నిదానంగా ఆ చికెను రైస్ మొత్తం కలిసేట్టు అడుగు వరకు కలుపుకోండి. ఇటువంటి ఈ విధంగా కలుపుకొని ఒక్క నిమ్మకాయ చక్కెర పిండుకోండి. నిమ్మరసాన్ని కొంచెం పిండుకొని అలానే పైనుంచి కొంచెం నెయ్యి వేసుకోవచ్చు, మీ చాయిస్. నేనైతే ఇక్కడ యాడ్ చేయట్లేదు. ఈ విధంగా రైస్ మొత్తాన్ని సర్ది అడ్జస్ట్ చేసి మూతలతో క్లోజ్ చేసి సిమ్లో పెట్టి మొత్తాన్ని కూడా దమ్ చేసుకోండి. చూడండి ఈ విధంగా దమ్ అయ్యి రెడీ అవుతుంది. ఒక 10 to 15 మినిట్స్లో రెడీ అయిపోతుంది. ఆ తర్వాత వేడివేడిగా గోంగూర చట్నీ సర్వ్ చేసుకుంటే సూపర్ టేస్టీ గుంటూరు పులావ్ రెడీ. నా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్